무더기가 많은데요. 어떤 소 한 국밥일까요? 마리로 우려낸 남다른 깊이감. 그 이름은 소머리 국밥. 은근한 열기에 소머리와 사골 아낌없이 재료를 쏟아붓고 눈부시도록 뽀얀 진국이 될 때까지 인고의 시간을 거치면 마침내 구수함의 절정에 다다르죠. 여기에 부드러움과 담백함, 쫀득함과 고소함, 오만 식감이 응축된 소머리 고기가 만나면 국밥. 그 흔한 이름에 가려져 있던 진정한 한국의 맛. 그저 간단한 재료로 가장 진한 맛을 내는 장사의 신표 소머리 국밥이라 이름하게 된다죠. 국밥이라 생각하면은 한국인의 이제 정서가 많이 담긴 음식이라고 생각합니다. 이 집 국물은 국물 한 숟갈을 먹었을 때 마음속에서 온기가 나오는 듯한 맛이 느껴집니다. 너무 좋은 맛있으니까 표현이네요. 오지. 맛있으니까. 이 집은 저 사장님이 저렇게 열심히 정작불 떼어서 끓인다고. 저기 끓는 거 보면 진짜 같다 이런 생각 들죠. 여기 어떤 흔들림에도 무너지지 않고 자신의 믿음을 지켜온 이가 있습니다. 맛의 깊이는 만드는 이의 노력에 비례합니다. 지독하게 또 치열하게 완성한 지금의 결실. 이 한 그릇으로 국밥의 참된 맛을 보여드리겠습니다. 소머리 국밥에 자신의 삶, 그 모든 희로애락을 바치겠노라 다짐한 한 사람. 김철수 장사의 신을 소개합니다. 따스한 한끼가 간절해지는 요즘, 장사의 신 가게엔 사람 냄새가 가득합니다. 사장님 소물국밥 하나 주세요. 그런데 이 집 주인장에겐 고집이 하나 있는데, 내 집에 온 손님 누구나 조금이라도 더 배불리 먹여서 보내야 한다는 것이죠. 때문에 뚝배기는 늘 넘치기 일보 직전. 맛있겠다. 밥 하나 더 주세요. 어디 후한 대접 받았겠다. 그 솜씨 감상 좀 해볼까요? 침꽃 딱 넘어가는 소리에 첫 입은 국물부터. 이 소리. 완전 김포광입니다. 맛이 느껴지네요, 여기까지. 자, 여기서 국밥 좀 먹어본 분들은 다 아시겠죠? 말아야죠. 국 가는 데에 밥이 있고 밥 가는 데에 국이 있다. 그리하여 국밥이죠. 무조건 말아야죠. 이거. 하지만 자타공인 국밥 맛 살려주는 1등 공신은 요 깍두기 아니겠습니까? 아, 그렇죠. 이 깍두기가 없으면 국밥 맛을 누가 책임지나요? 톡 쏘는 새콤함에 입안이 개운해지고 하하하, 국밥집에서만 볼 수 있는 진풍경. 맛있는 만큼 고개가 하늘로 치솟으니 입맛도 펄펄 날아갑니다. 대체 이 한 그릇의 행복은 어떻게 시작된 걸까요? 장사하기 전에는 법률 회사에 있었습니다. 민사, 형사, 가사, 회생, 파산, 행정 등 여러 가지를 다 해봤습니다. 업무가 이제 지치는 것도 있고, 내가 그 사람 입장에서 그 사람을 위로를 많이 해주고 나면 그 사람은 위로를 받고 도우면 어느 정도 심리적인 안정이 되는데, 나를 위로해주는 사람은 사실은 나 혼자밖에 없었습니다. 그래서 평소에 가족들한테 음식 해준 좋아했기 때문에 어릴 적 어머니가 해주시던 소고기 묵국, 그게 생각나서 이걸로 해보자 해서 소고기 묵국을 시작이 됐습니다. 그런데 소고기 뭇국이라는 음식은 손님들 입맛을 사로잡기엔 역부족이었고 결국 손님들의 발길이 다 끊겨져 버렸죠. 하루는 애들이 치킨을 사달라고 하는데
호주머니 돈은 있어요. 그런데 이 들어오는 돈보다 나가는 돈이 많으니까 시장 옆에 가서 8,500원짜리 그 치킨을 하나 샀죠. 치킨 사고 애들 잘 먹는 모습 보면 이게 기뻐야 되는데 그게 아니라 속으로 울컥하는 마음이 더 있는 거야. 그래서 무작정 친구한테 1,000만 원을 빌려서 참나무 장작 100톤을 샀습니다. 그리고 결심했습니다. 이 장작 다 태울 때까지 못 일었으면 과감히 접겠다고. 누구보다 성공이 간절했던 그 시절. 독학으로 소머리를 손질하고 육수를 끓여보며 독하게 맛을 연구했고 마침내 손님들의 호평을 받는 지금의 맛을 찾았다죠. 날씨가 쌀쌀해지면 자연스럽게 나 같은 경우는 이게 국물이 생각이 나. 국물 먹어보면은 아주 고소하고 담백하고 깔끔해. 국밥의 저도 정석 사고를 같아요. 조금 고와봐서 아는데 잘못하면 좀 냄새도 나고 그러는데 잡내가 없다고 해야 되나? 국물이 되게 담백하고 깔끔한 느낌이 있었어요. 잡내라고는 찾아볼 수 없는 깔끔한 맛의 소머리 국밥. 그런데 국밥 맛의 기본은 국물일 텐데 혹시 이 육수가 비법? 비법 밖에 있는데 장사의 신 서슴없이 비법을 공개한다는데 여기서 다 만들어진다고 보시면 됩니다. 어머, 장작이 엄청 많네요. 이걸 다 가마솥에 이제 넣어서 직접 떼시다는 그럼 거예요? 신나게 한번 해볼까요? 오. 먼저 화력 좋은 참나무 장작부터 준비. 2시간 정도 가마를 데워줍니다. 다음은 이틀간 핏물을 뺀 소머리와 한우 사고를 준비해 맛이 날 때까지 푹 삶을 차례. 그 재료 한 번 좋습니다. 그런데 이때 사고를 같이 넣으려나 했더니 사고는 또 다른 솥에 넣어버리는 장사의 신. 원래 소머리 국밥 육수는 한 번에 넣고 끓이는데 왜 따로 끓이세요? 머리 부분에는 털도 많고 이빨이 있어서 잡내가 많이 나거든요. 그래서 소머리랑 사고랑 같이 끓이면 육수 맛이 탁해집니다. 그래서 사골 육수는 48시간을 끓이는 거고 소머리는 5시간을 삶는 겁니다. 그럼 이렇게 따로 삶고 끓여주는 게 비법인가요? 진짜 중요한 건 따로 있는데 기다리셔야 돼요. 네? 왜요? 이유는 조금 이따 알게 됩니다. 가만히처럼 가만히 기다리고 있는 거예요? 진짜 기다리네. 계속. 그런데 이때 아이고야 이 국물 다 넘치네. 아이고, 아까워라. 기다려도 돼요. 차분히 기다리세요. 어떻게 차분히 형 이렇게 넘치는데? 괜찮아. 기다리세요. 야, 아까워서 어떡해요? 이렇게 넘치게 끓여서 불순물과 잡내를 잡는 거예요. 일부러 넘치게 하는 게 비법? 어머. 네, 이렇게 약 20분간 기름과 불순물이 다 넘칠 때까지 센 불로 끓여주면 보다 깔끔한 맛이 나온다는 사실. 한 차례 잡내를 잡고 5시간이 지나면 먼저 소머리를 꺼내 한 번 더 기름을 제거해 사용한답니다. 소머리 삶은 물은 육수로 쓰는 게 아니라 전부 폐기해버립니다. 그럼 육수는 마냥 끓이기만 하느냐? 그건 아닐 테죠. 그 사이에 중요한 작업이 있습니다. 5시간 간격으로 서너 번 기름을 걷어내야 제대로 된 진액이 나옵니다. 육수를 끓이는 날이면 수시로 불을 지피고 기름을 거두며 졸음과의 싸움을 하는 게 일수라죠. 그런데 이렇게 하려면 번거롭진 않으세요? 번거롭죠. 번거로운데 번거로움 없이 맛있는 게 나옵니까? 제주는 잠시 부릴 수 있겠지만은 꾸준하면 아무도 못 따라옵니다. 야, 맞는 말씀입니다. 마침내 48시간 그 무직한 기다림의 시간이 지나면 이 육수가 손님 상에
소머리 국밥이라는 이름으로 오를 수 있는 기회가 주어집니다. 만드는 이에 진심 어린 노력. 국물이 너무 시원하네. 다시 보니 그 진심이 진정한 맛의 비법이었습니다.